ދުނިޔެ ހަލުވިކަމާއެކު ކުރިއަރަމުން ދާއިރު، ޓެކްނޮލޮޖީއަކީ އޭގެ އެންމެ ބާރުމިނުގަ ކުރިއަށްދާ އެއް ދާއިރާ. ސަބަބުތައް އިންތިހާ. ޓެކްނޮލޮޖީއަކީ އެ ދާއިރާޔާ ނުލާ އުޅެވެން ނެތް އެއް ދާއިރާއެއް ކަމަށްވަނީ ވެފަ. ހިފާ ގެންގުޅޭ ސާމާނުން ފެށިގެން އެންމެ ބޮޑެތި މެޝިނަރީއާ ހަމަޔަށްވެސް ޓެކްނޮލޮޖީގެ މުހިއްމުކަން ބޮޑު. އަދި ވަކިން ޚާއްޞަކޮށް ބާރު ސްޕީޑުގެ އަދަދު ނުކުރެވޭހާ ޑޭޓާޔާ ވޮއިސް ދަނީ ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން. ހަމަ މިއާއެކު ބޭނުންކުރެވޭ ތަފާތު އާލާތްތަކާ ޓެކްނޮލޮޖީއަށް އަންނަނީ ހީވެސް ނުކުރާހާ ބޮޑެތި އިންޤިލާބީ ބަދަލުތަކެއް. ދުނިޔެއަށް އަންނަ މި ބޮޑެތި ބަދަލުތަކުގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންގެ މި ކުޑަ ރާއްޖެވެސް ވަނީ ލާމެހިފަ. އެގޮތުން ތަފާތު އެކި ދާއިރާތައް ހިމެނޭ. ވަކިން ޚާއްޞަކޮށް، މުވާޞަލާތީ ދާއިރާއިން ރާއްޖެ ހޯދަމުންދާ ކުރިއެރުން ފާހަގަކޮށްލެވޭ. ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކުގައިވެސް ބޭނުންކުރެވެމުންދާ އެންމެ ފަހުގެ ޚިދްމަތްތައް ދަނީ ތަޢާރަފްކުރެވި ބޭނުންކުރެވެމުން. 5G، އާޓިފިޝަލް އިންޓެލިޖެންސް އަދި އޯޕަން އެކްސެސް ބްރޯޑްބޭންޑް ނުވަތަ ފިކްސްޑް ބްރޯޑްބޭންޑް މީގެ ތެރޭގަ ހިމެނޭ. މިގޮތުން އިންޓަނެޓް އަދި ޓީވީ ފަދަ މުވާޞަލާތީ ޚިދްމަތްދޭ ހުރިހާ ފަރާތްތަކަށް ބޭނުންކުރެވޭ ގޮތަށް ފަރުމާކޮށްފައިވާ އޯޕަން އެކްސެސް ނެޓްވޯކެއް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން ހުޅުމާލޭގަ ޤާއިމްކޮށް، އެ ވިއުގަ ދަނީ ފުޅާކުރެވެމުން. މިއީ ޒަމާނީ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗަރެއްގެ މައިގަނޑު އެއް އަސާސް. މީގެ ދޮޅުއަހަރެއްހާ ދުވަސް ކުރިން މި ވިއުގައިގެ އަމަލީ މަސައްކަތް ފަށާ މިހާ ހިސާބަށް އައިއިރު މިވަނީ ގިނަގުނަ ލަނޑުދަނޑިތަކެއް ހާސިލްވެފަ. ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހީގަ މި މަސައްކަތުގެ ބޮޑުބައެއް ނިމި، ހިޔާ ފްލެޓްތަކާ، އެމްއޭސީއެލް އަދި ސްޓެލްކޯއާ އެނޫންވެސް އެ ސަރަހައްދުގަ ދިރިއުޅޭ އިތުރު ފަރާތްތަކަށް މި ވިއުގައިގެ ތެރެއިން ފައިބަރ ޓު ދަ ހޯމް، އެފްޓީޓީއެޗްގެ ޚިދްމަތް މިހާރު ވަނީ ފޯރުކޮށްދެވިފަ. އަދި އެޗްޑީސީގެ އޯޕަން އެކްސެސް ނެޓްވޯކް ޕާޓްނަރުން ކަމުގައިވާ ދިރާގު، އުރީދޫ، މީޑިއާނެޓް އަދި އާރްއޯއެލްގެ ޚިދްމަތްތައް މި ވިއުގަ މެދުވެރިކޮށް ކާމިޔާބު ކަމާއެކު ދަނީ މި ސަރަހައްދުތަކުގަ ފޯރުކޮށްދެވެމުން. މި ސަރަހައްދުތަކުގަ އިންފްރާސްޓްރަކްޗަރ ޤާއިމް ކުރުމަށް އިތުރު ޚަރަދުތަކަކާ ވަގުތުތަކެއް ނުގޮސް، ކަސްޓަމަރުން ޚިދްމަތަށް އެދޭ އިރަށް ވަގުތުން ޚިދްމަތް ދެވުމަކީ އެ ފަރާތްތަކަށް ގިނަގުނަ ލުއިފަސޭހަތަކެއް ލިބިގެންދިޔަ ކަމެއް ކަމަށް އެ ފަރާތްތަކުން ޤަބޫލުކުރޭ. މިއަދާ ހަމަޔަށް އައިއިރު، މިވަނީ 12 ހާހަށްވުރެ ގިނަ އިންޓަނެޓް ނުވަތަ ޓީވީގެ ޚިދްމަތް މި ވިއުގައިގެ ޒަރީޢާއިން ފޯރުކޮށްދެވިފަ. އަދި މި ވިއުގައިގެ ސަބަބުން މިފަދަ ޚިދްމަތްތައް ހޯދުމުގަ އެތައް ތަނެއް އަވަސްކަމަށް ޚިދްމަތް ހޯދާ ގިނަ ރައްޔިތުން ބުނޭ. ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ، އެޗްޑީސީން ޤާއިމްކޮށްފައިވާ މުޅި މުވާޞަލާތީ އިންފްރާސްޓްރަކްޗަރ ބެލެހެއްޓުމާ މިކަމާ ގުޅޭ އެންމެހާ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގެ ޒިންމާ އުފުލަނީ ޤާބިލް އަދި ހުނަރުވެރި 100% ދިވެހި މުވައްޒަފުންގެ ޓީމަކުން. އެޗްޑީސީން ކުރިއަށް ގެންދާ އެހެނިހެން ކަންކަން ފަދައިން ސްމާޓް ސިޓީގެ މަސައްކަތްތަކަކީ ކޮމިއުނިޓީއާ ވަރަށް ބޮޑަށް ގުޅިގެން ކުރެވޭ ކަމެއް. ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީން ދޫކުރާ ޓެލެކޮމިއުނިކޭޝަންސް އިންފްރާސްޓްރަކްޗަރ ލައިސަންސާއެކު، މި އިންފްރާސްޓްރަކްޗަރ މަސައްކަތްތަކުގެ ސަބަބުން އެޗްޑީސީން ތަޞައްވަރު ކުރާ ފަދަ ޑިޖިޓަލް ސިޓީއަކަށް ކުރިމަގުގަ ހުޅުމާލެ ބަދަލުވެގެން ދާނެ. ޚިދްމަތްތައް ލުއިފަސޭހަވެ، ވިޔަފާރިއާ އިޤްތިޞާދު ކުރިއަރާ، އާމްދަނީގެ އިތުރު ދޮރުތައް ހުޅުވި، އަދި ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުވެ، ވެށީގެ އަމާންކަމާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވުމަކީ ވެސް މިފަދަ ވިއުގައެއްގެ ސަބަބުން މަގުފަހިވެގެން ދާނެ ކަމެއް.